อันนั้นจึงบอกว่ากำเนิดแรกของจิตแต่ละคนแต่ละคนมันอยู่ไส เฮาตามหาบ่สุด รู้จักบ่ล่ะ ตามหาบ่สุด บ่แม่นบ่เห็น เห็น ตั้งแต่ครั้งพุทธกาลมาฮอดนี่นี่ บ่ ได้ 2,500 นี่ มันได้ 200 กว่าชาติแล้วเด้เฮานี่ ตั้งนี่มา 200 กว่าชาติแล้วเด้นี่ จักบ่ล่ะ อัน 2,560 เท่าใดแล้วนี่ 69 แล้วบ่ เฮาได้ 200 กว่าชาติแล้วเด้ เนี่ย เอาแค่นี้ได้ 200 กว่าชาตินี่ โอ้ กระจอกซ้ำนี่หนึ่งปิ๊บ จักบ่ล่ะ นั่นแล้ว เลยไปหาพระกกุสันโธ ต้นกำเนิดกัป แม่นบ่ล่ะ นับไปติบัดนี้ เท่าใดชาติอีก อันนี้แค่พระพุทธเจ้า พระพุทธโคดมติ เอา เฮาก็เกิดร่วมเพิ่นคือกันล่ะนะ หังบ่ได้บวชนำเพิ่น จักบ่ล่ะ จากนั้นมา ตายจากนั้นมานั่นน่ะ ก็มาได้ 200 กว่าชาติแล้วนี่ โอ้ย สิเอาไล่เอาละเอียด สิไล่ไปหยัง นั่นแหละ เป็นสัตว์เดรัจฉานมั่ง เป็นคนทุกข์คนยากมั่งเด้ เป็นคนเลวมั่ง ส่วนมากก็เลวทั้งเบิดนั่นแหละ มันจั่งเกิด บ่ดีดอกเนาะ สวรรค์บ่ไป สวรรค์บ่ไป มันเป็นคนเลว มันเลยบ่ไปสวรรค์ จักว่าล่ะ ตั้งแต่นั้นมานี่ได้ 200 กว่าชาติแล้วนี่ ว่าเอาเน็ตๆ มันได้เท่าใด มันได้ 218 ชาติแล้ว จักบ่ล่ะ จากนั้นมานี่ 2,569 ปี ได้ 218 ชาติ จักบ่ล่ะ ไปสวรรค์อยู่บ่ ไปเบิ่งซื่อๆ กูบ่อยู่ จักว่าล่ะ เพราะว่ามันบ่แม่นคนดี เป็นคนเลว เดี๋ยวก็เกิดเป็นนั่นเป็นนี่ เป็นนั่นเป็นนี่ หมูหมากาไก่สัตว์เดรัจฉานมันนั่นแหละ แต่ว่าผีเป็นเปรตเป็นหยังบ่ค่อยเป็นปานใดดอก จักบ่ล่ะ คือเอาไว้ซะก่อน หยุดเอาไว้ก่อน ความเลวมันบ่อึดบ่อยากดอก หยุดไว้ก่อน กูก็หัวดีนี่แหละเว้ย จักบ่ล่ะ เนาะ บาดสิตายก็เข้าลมหายใจมั่ง บาดสิตายก็ทรงฌานมั่ง บาดสิตายก็คิดถึงพระพุทธเจ้ามั่งนั่นแหละเว้ย ก็สิโง่ปานนั้นบ่ ของเพิ่นบอกอยู่แหม ว่าล่ะ ตัดสิน ถ้าสิตายเจ้าคิดฮอดเมียเจ้า เจ้าไปนรกเด้อ สิบอกให้เด้อ นรกซ้อนกันเด้ เอาอีกากูเด้อ นั่นแหละ แค่นี้ก็ 218 ชาติแล้วนี่ เห็นบ่นี่ จาก 2,500 กว่าปีมา 2,569 ปีนี่ เฮาได้ 218 ชาตินี่ บางชาติก็ถึง 100 ปี บางชาติก็บ่ถึง ส่วนมากตายได้ 54 ปี 55 ปี ยาวเข้าไปอีก อยู่ใน 65 ปีตาย เกิดเป็นคนทุกข์คนยาก เป็นชาวไร่ชาวนา 60 กว่าปีตาย นี่ ถ้าได้บวชไปแน่ ได้สร้างนั่นสร้างนี่ มีนั่นนี่ขึ้นไปแน่ ก็ 80 ปีอยู่ บ่ 100 ปีมีบ่วะ มีอยู่ โอ้ กูบ่เอา กูบ่อยากเอาเด้อ 100 ปีนี่ เอาเดี๋ยวนี้หั่นดี ตายเลยนี่ อยากว่าล่ะ แล้วบ่อยากเอา แล้วก็คิดเบิ่งดูบาดมัน ส่วนเฮาสิไล่จากพระพุทธเจ้าโคดมเฮานี่ ไปถึงพระกกุสันโธ มันจักปีจักชาติวะนี่ แน่